아이고 대구 어머나 성화가 났네 정든 님이 오셨네 정든 사람이 오셨네 맘속 깊이 숨겨뒀던 보고픔을 두었기에 본인들 정든 안고 이 밤 찾아 오셨는가 어린 정든 물없이 이를 두고 알았기에 이려는 소뿔처럼 무기 들고 오셨네 잘한다 아이고 대구 어머나 성화가 났네 빗소리도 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 빗소리 빗소리도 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 구어주다 아침에 까치가 울어도 되니 행여님이 오시려나 그렇지 삼경님이면 오시려나 고운 마음으로 고운님을 기다리건만 고운님은 오지않고 백뱅머리만 척시네 잘한다 아이오 대구 헛헛 헛나흐 성화가 남네 헤매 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 아이고 아이고 아이고